มื้อนี้ก็ได้ฤกษ์งามยามดีปลูกหอมนะคะพี่น้องคะ ไปเยี่ยมยามพี่สาวคนสวยอยู่ทางเดชอุดม ก็ได้หอมเลยมาค่ะพี่น้อง มื้อนี้ก็เลยสิทำการปลูกค่ะ พี่น้องฮู้บ่ว่าเฮาปลูกหอมครั้งเดียว สามารถที่สิตัดกินเป็นเดือนได้เลยค่ะ บ้านสาวส้มโอเป็นบ้านที่มักกินต้นหอมค่ะพี่น้อง เพราะฉะนั้นก็ต้องมีติดบ้านไว้ค่ะ บ่ต้องมีแปลงปลูก เฮาก็สามารถที่สิปลูกได้ค่ะ นี่ล่ะค่ะ ปลูกใส่เข่งแบบนี้ค่ะพี่น้องจ๋า ปลูกง่ายๆค่ะพี่น้อง แค่เฮาหดน้ำเพิ่นให้สม่ำเสมอ เพิ่นก็สามารถที่สิเติบโตได้ค่ะ เวลาที่เฮาปลูกนะคะพี่น้องคะ บ่ต้องปลูกลงลึกนะคะ ปลูกให้เพิ่นพอตื้นๆก็พอค่ะ พอให้ดินน่ะถมรากเพิ่นก็พอ ขั้นตอนในการปลูกก็ง่ายๆค่ะ อันดับแรกเลยคือเฮาเอาฟางรองนะคะพี่น้องคะ หลังจากนั้นก็ตามด้วยขี้งัวค่ะ พอขี้งัวแล้วก็ตามด้วยดินที่เฮาเตรียมไว้ แล้วก็ปกคลุมฟางอีกทีหนึ่งค่ะ พอเสร็จแล้วก็ปลูกหอมได้เลยจ้า เวลาหดน้ำนะคะพี่น้องคะ แนะนำว่าอย่าหดเน้นย้ำหม่องใดหม่องหนึ่งค่ะ ให้หดเป็นละอองน้ำนะคะ เพราะว่าเข่งมันบ่สามารถที่สิเก็บน้ำได้ตลอดค่ะพี่น้อง เฮาต้องค่อยๆหดให้มันเปียกค่ะ อยากปลูกผักกินเอง อยากมีสวนครัวน้อยๆ ก็เริ่มต้นแบบนี้ล่ะค่ะพี่น้องคะ เริ่มจากหอมกำเล็กๆนี่ล่ะค่ะ เฮาก็สามารถที่สิมีผักกินเองแล้ว